ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ޕީއެސްއެމް ނިއުސް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި ވަގުތުކޮޅު އަޅުގަނޑު އަޙްމަދު ރިލްވާން ތިބޭފުޅުންނާ ހަމަ މި ބައްދަލުކޮށްލީ ސަރުކާރަށް 2 އަހަރު ފުރުމާ ގުޅިގެން އެކިއެކި ސިނާއަތްތަކުން މި ހޯދަމުންދާ ކުރިއެރުންތަކާ ކާމިޔާބީ ފާހަގަކޮށް، އެކަންކަމާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ހިއްސާ ކުރުމަށްޓަކާ އަޅުމެން މި ގެނެސްދޭ ޕްރޮގްރާމްގެ ތެރެއިން ސިއްހީ ދާއިރާ މި ހޯދިފަ ހުރި ކާމިޔާބީތަކާ ކުރިއެރުންތަކާ ގުޅޭ މުހިއްމު މައުލޫމާތުތަކެއް ތިބޭފުޅުންނާ ހަމަ ހިއްސާކޮށްލުމަށްޓަކާ. މި ދާއިރާއިން ހޯދާފަ ހުރި ކާމިޔާބީތަކާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ހިއްސާކޮށްލުމުގަ މިފަހަރު އަޅުމެންނާއެކު މި ބައިވެރިވެވަޑައިގަންނަވަނީ މިނިސްޓަރ އޮފް ހެލްތް އަޙްމަދު ނަސީމް. މިނިސްޓަރ، ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ފުރަތަމަ ކަމަކަށް ވެސް އަޅުމެންގެ ޓީމްގެ ފަރާތުން ހަމަ ވަގުތުކޮޅެއް ހުސްކޮށްލަ ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން ބޭނުންވޭ އިނގޭތޯ. އަނެއް ހަމަ ފުރަތަމަ ސުވާލެއްގެ ގޮތުގައި ފެށުމުގެ ގޮތުން އަހާލާ ހިތްވަނީ ކޮބައިތޯ ޖުމްލަ ގޮތެއްގަ ސިއްހީ ދާއިރާއިން މި ފާއިތުވެދިޔަ 2 އަހަރު ދުވަހުގެ ތެރޭގަ މި ކުރެވުނު މަސައްކަތްތަކުގެ އަލީގަ ހޯދިފަ ހުރި ކާމިޔާބީތަކަކީ؟ އަޅުގަނޑު ތި ސުވާލުތަކަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑު ކުޑަކުޑަ އެއްޗެއް ދަންނަވާލަން ބޭނުންވޭ. އެންމެ ރަނގަޅުތޯ؟ އާދެ. އަޅުގަނޑު ދެން މިދުވަސްވަރު ހަނދާންވަނީ އަޅުގަނޑުމެން ތަންކޮޅެއް ޅައިރު ކުޅުނު ތަމްސީލެއް އިނގޭތޯ. އެއީ ޓެނިސް ކްލަބްގެ ފަރާތުން ކުޅުނު ތަމްސީލެއް. އޭގަ ވަރަށް ޚާއްޞަ މަންޒަރެއް ދެއްކި އިނގޭތޯ، ބޮޑުތަދުގެ އަސަރު. ދެން އެ ބަލާފަ ވަރަށް ގިނަ މީހުންނަށް ލޮލުން ފެން އައިސް މި ރޮއި ހެދުނު އިނގޭތޯ. އޭގަ ބައިވެރިވިން އަޅުގަނޑު ވެސް އެ ތަމްސީލުގަ. ދެން މިހާރު އަޅުގަނޑުމެންނަށް ދިމާވެގެން މިވަނީ ކޮވިޑްގެ ކަންތައްތައް. އެހެންނޫންތޯ؟ މީ ދުނިޔެ މި ފަހު ދުވަސްވަރު އާ އެންމެ ބޮޑު ބަލިމަޑުކަމުގެ ބޮޑު ކަޅު ވިލާގަނޑެއް. އޭގެ ދަށުގަ އަޅުގަނޑުމެން މިތިބީ. މީގެ ތެރެއިން އަޅުގަނޑުމެން ސަލާމަތްވެގެން ރައްކާތެރިވުމަށްޓަކާ އަޅުގަނޑުމެންގެ ރައީސް ޖުމްހޫރިއްޔާއާ އަދި ސަރުކާރު ކެބިނެޓުގެ ބޭފުޅުންނާ ދެން މިކަމުގަ މަސައްކަތް ކުރެއްވި، އިންތިހާއީ މަސައްކަތް ކުރެއްވި ހެލްތް މިނިސްޓްރީގެ ބޭފުޅުންނާ ވަރަށް ބޮޑަށް މަސައްކަތްތަކެއް ކުރައްވައިގެން މީތި ކޮންމެސް ކޮންޓްރޯލްގެ ދަށުން މިދިޔައީ. މި ހުރިހާ ކަމެއް އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ ސީދާ ސީދާ އަޅުގަނޑު މި ދަންނަވަނީ. އަޅުގަނޑު ދެކޭ ގޮތުގަ މިކަންތައް އަޅުގަނޑުމެންނަށް މިހާ ކާމިޔާބުކޮށް އިރާދަކުރެއްވި ގެންދެވުނީ ހަމަ ބަނޑަށް ނުޖެހި އިނގޭތޯ؟ ބަނޑަށް ނުޖެހި ދަތިކަމެއް މި ރައްޔިތުންނަށް އެހާ ބޮޑު ދަތިތަކެއް އިހްސާސް ނުކުރެވި. އެހެން ނަމަވެސް ދެން ދަތިތަކެއް ވާނެ މިވަރު ބޮޑު ރޯގާއަކަށް. މި އެވަނީ އަޅުގަނޑުމެންގެ ރައީސް ޖުމްހޫރިއްޔާގެ ދުރު ވިސްނުންފުޅާ، އެމަނިކުފާނު ރައްޔިތުންނާ ދޭތެރޭ ބަހައްޓަވާ އޯގާތެރިކަމާ، އަނެއްކާ މި ކުރިއަށް ރޭވި ހަމަޖެހިގެން ގޮތްތަކެއް ރާއްވައިގެން ކުރިއަށް ގެންދެވީމަ. މީގެ ތެރޭގަ ވަރަށް ބޮޑަށް ޚާރިޖީ ވުޒާރާވެސް މީގެ ވަރަށް ބޮޑު ރޯލެއް ކުޅުއްވާފަ ވާނެ. ހަމަ އެގޮތަށް ހެލްތް މިނިސްޓްރީއާ އަދި މި އެޑިއުކޭޝަންގެ ދާއިރާވެސް އަދި އެހެން ދާއިރާތައް ވެސް އިނގޭތޯ، ޕްލޭނިންގ ދާއިރާއާ. އެހެންވީމަ އެބޭފުޅުންނަށް އަޅުގަނޑު ހީވަނީ ވަރަށް ބޮޑު ޝުކުރެއް ހައްގުހެން. އެއީ އެނގިވަޑައިގަންނަވާނެ ބޮޑުތަދުގެ ދުވަސްވަރު ދިވެހިރާއްޖޭގެ މީހުން އުޅުނު ހާލު. އެ އަޑުއައްސަވާނެ ކަންނޭނގެ ތިބޭފުޅުންނެއް އޭރަކު ނޫޅޭނެ، އަޅުގަނޑު ވެސް ނޫޅޭ އޭރަކު. އެހެންނަމަވެސް އެ ހުރިހާ ކަމަކަށް ވިސްނާލާއިރު އަޅުގަނޑުމެންނަށް މި ކަންތައްތައް، އަޅުގަނޑުމެންގެ ނަސީބުން އަޅުގަނޑުމެންނަށް މި ކަންތައްތައް ރަނގަޅު ނިޒާމެއްގެ ދަށުން މި ކަންތައްތައް ގެންދެވުނީތީ އަޅުގަނޑު މާތް ﷲ ޙަޟްރަތުގަ ޝުކުރު ދަންނަވަން. ދެން މިކަހަލަ ކަންތައްތަކުގަ މި ވާގޮތަކީ ބޮޑު ރޭވުންތަކެއް އޮވެގެން ކަންތައްތައް ކުރިއަށް ދަނީ. އެނގިވަޑައިގަންނަވާނެ ދާދި ފަހުން އަޅުގަނޑުމެން މެދުއިރުމަތީ ހަނގުރާމައިގެ ތެރޭގަ އަޅުގަނޑުމެން ކޮންފަދަ ދަތި ހާލެއްގަތޯ އުޅުނީ މިތަނުގަ ޓޫރިސްޓުން ނައިމަ. އެކަމު ޓޫރިސްޓުން ނައިކަމުގަ ވީނަމަވެސް، މީހުންނަށް މާބޮޑު ދެރަ ގޮތްތަކެއް ނުވެ، ބައިވަރު ފައިސާވެސް މީހުންނަށް ލިބޭނެ ގޮތް ހަމަޖައްސާ، ސޮފްޓް ލޯން ދެއްވާ، މި ހުރިހާ ކަމެއް ކުރައްވަމުން މި ގެންދެވީ ހަމަ އެބޭފުޅާގެ މި އޯގާތެރިކަމާ، ރައްޔިތުންނާ ދޭތެރޭގަ ދެކެވަޑައިގަންނަވާ ގޮތުން. އެ މި ކަންތައް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ އިނގޭތޯ އަސްލުގަވެސް. އާދެ، މި 2 އަހަރު ތެރޭގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ސިއްހީ ދާއިރާއިން މި ކޮވިޑުގެ ކަންތައްތައް ދިމާވެފަ އެއްކަމުގަ ވީނަމަވެސް، ވަރަށް ބޮޑެތި ކާމިޔާބީތަކެއް އަޅުގަނޑަށް ލިބިއްޖެ. އަދި ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުގެ ކުރިން މިތަނުގަ ވުޒާރާގަ އުޅުއްވި ބޭފުޅުންނަށް އަދި މިނިސްޓަރަށް ވެސް އަދި ފަހުން ވަގުތީ ގޮތުން ހުންނެވި މިނިސްޓަރަށް ވަރަށް ގިނަ އެއްޗިތަކެއް ސާފުވެއްޖެހެން އަޅުގަނޑު ހީވަނީ. އަޅުގަނޑުމެންގެ ހެލްތް ދާއިރާ އޮތް މިންވަރު އޮތް ގޮތް. ކޮންމެއަކަސް މި ސަރުކާރު ވެރިކަމަށް ވުޖޫދަށް އައުމުގެ ކުރިން ވެސް ވަނީ މެނިފެސްޓޯއެއް ތައްޔާރު ކުރެވި، ކަންތައް ގެންދާނެ ގޮތްތަކެއް ރޭވި، ކޮންމެސް ކަހަލަ ތަރުތީބަކުން ކަންތައް ގެންދެވުމަށް ވަރަށް ބޮޑަށް އިސްކަން ދެއްވާ ބޭފުޅެއް ރައީސް ޖުމްހޫރިއްޔާއަކީ. މިކަންތައް އޮތީ ކުރެވިފަ. އެހެންވީމާ ވެރިކަމަށް އައިއިރު، އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ސަރުކާރު އޮތީ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. އެހެންވީމަ އެ ތައްޔާރުވުމުގެ ސަބަބުން އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުމެންނަށް އެނގިއްޖެ ހެލްތް ދާއިރާގަ ހުރި އުނިކަމާ، ދެރަކަމާ، ހެލްތް ސެންޓަރުތަކުގެ ހާލަތާ، ހޮސްޕިޓަލްތަކުގެ ހާލަތާ. އެހެންވީމަ އަޅުގަނޑު ނިންމީ، ސަރުކާރުން ނިންމީ، ފަސް ރީޖަނަލް ހޮސްޕިޓަލް ތައްޔާރު ކުރަން، ފަސް ދާއިރާއަކަށް ތައްޔާރުކޮށް، އެތަންތަނުން މައިގަނޑު ގޮތެއްގަ ދިވެހިރާއްޖޭގެ ގެ މި ޚިދްމަތްތަކެއް ތައާރަފް ކުރުމަށް. އެގޮތުން މިހާރު ދެ ހޮސްޕިޓަލް މިހާރު އެ ޚިދްމަތް ދެމުން އެބަ ގެންދޭ. އެ އައްޑޫ ހޮސްޕިޓަލާ ކުޅުދުއްފުށި ހޮސްޕިޓަލުން ޚިދްމަތް ދޭ. އެ ތަނުގެ ހިންގުމާ އެއްޗެހި ވަކިވެ. އެއީ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުވެސް ދެކޭ ގޮތުގަ އިނގޭތޯ މި ސިއްހީ ހެލްތް ހޮސްޕިޓަލްސް، ހޮސްޕިޓަލްތައް ހިންގުމަކީ ކޮންމެހެން ހެލްތް މިނިސްޓްރީން ކުރަންޖެހޭ ކަމެއް ނޫން. އެކަންތައް ކުރަން ޖެހެނީ، ހެލްތް މިނިސްޓްރީން ކުރަން ޖެހޭނެ ކަމަކީ ރެގިއުލޭޓް ކުރުން، ކަންތައް ހިނގަނީ ކިހިނެއްތޯ ބެލުން. އެއީ އަޅުގަނޑުމެންގެ ރޯލަކަށް ވާން ވާނީ. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެދިމާޔަށް މި ރައީސް ސޯލިހުގެ މިސްރާބް މިހުރީ ޖައްސަވާފަ. އެގޮތުން މިހާރު އަޅުގަނޑުމެންގެ ހޮސްޕިޓަލްތަކުގަ ވަރަށް ރަނގަޅު އިކުއިޕްމަންޓްސްއާ އެއްޗެހި ތައާރަފް ކުރެވި، އަދި ބޭނުންވާ ވަރަށް ގިނަ ތަންތަނަށް ޚިދްމަތްތައް އިތުރު ކުރެވި، ހޮސްޕިޓަލްތަކުގެ ފެންވަރު ތަންކޮޅެއް ރަނގަޅު ކުރެވި، އަދި ހެލްތް ސެންޓަރުތަކުގެ ފެންވަރު ރަނގަޅު ކުރެވި، ވަރަށް ބޮޑު ކުރިއެރުންތަކެއް ލިބިއްޖެކަމަށް އަޅުގަނޑު ދެކެނީ. އެމްބިއުލެންސްތައް ފޮނުވިއްޖެ. މި ދޭތެރެ ދޭތެރެ އެމްބިއުލެންސްގެ މައްސަލަ ޖެހޭނެ ކޮންމެ ދުއްވާ އެއްޗެއްވެސް އެއީ ފުރޮޅުލާފަ ހުންނަ އެއްޗެއް ކަމަށްވާތީ، ބައިވަރު އެކަހަލަ ކަންތައް ދިމާވާނެ. އެހެން ނަމަވެސް، އޯވަރޯލްކޮށް ބަލާކަމަށް ވަނީވިއްޔާ، ޖުމްލަކޮށް ބަލާކަމަށް ވަނީވިއްޔާ، އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް ގިނަ ކަންތައްތަކެއް ތައާރަފް ކުރެވި، އެ ޚިދްމަތް އާންމު ރައްޔިތުންނަށް ލިބެން ފަށައިފި. މިހާރު މާލެއަކަށް ކޮންމެހެން އަންނާކަށް ނުޖެހޭނެ. ހަމަ ކުޑަދުވަސްކޮޅެއް ތެރޭގަ މާލެއަކަށް ކޮންމެހެން އާދައިގެ މި ބަލިތަކަށް ޚިދްމަތް ހޯދާކަށް މާލެއަކަށް އަންނާކަށް ނުޖެހޭނެ. މިހާރުވެސް ބައްލަވާލެއްވާ ކަމަށް ވަނީވިއްޔާ ލާމަތޮޅު ގަމުގެ ހޮސްޕިޓަލްވެސް ހަމަ ފުރިފަ އޮންނާނީ. އުނގޫފާރު ހޮސްޕިޓަލްވެސް ހަމަ އެހާ ބޮޑަށް ޚިދްމަތް ދެމުން ގެންދަނީ. އައްޑުއަތޮޅު ހޮސްޕިޓަލްވެސް އަދި ކުޅުދުއްފުށި ހޮސްޕިޓަލްވެސް. އެހެންވީމަ، މިކަންތައްތަކުން ދޭހަވާ އެއްޗަކީ އަޅުގަނޑުމެންނަށް ހެލްތް މިނިސްޓްރީއަށް ބޮޑު ބަޖެޓް ދެވިގެން، މިކަންތައް ތެރެއިން ލައިގެން އެތައް ބައިވަރު ކުރިއެރުންތަކެއް މި ހުރިހާ ހޮސްޕިޓަލްތަކަށް އަދި ހެލްތް ސެންޓަރުތަކަށް ލިބިއްޖެ ކަމަށް. ދެން އަޅުގަނޑުމެންނަށް ދިމާވި އެންމެ ބޮޑު މައްސަލަޔަކީ، ހޮސްޕިޓަލްތަކުގަ ތިބޭ ޑޮކްޓަރުންނާ ނަރުހުންގެ މައްސަލަ. ދެން ވަރަށް ގިނަ އަދަދަކަށް ނަރުހުން ވެސް އަދި ޑޮކްޓަރުން ވެސް އަޅުގަނޑުމެންނަށް އިތުރަށް މި ހޮސްޕިޓަލްތަކަށާ ހެލްތް ސެންޓަރުތަކަށް ފޮނުވިއްޖެ މިހާރު. މިހާރު އަޅުގަނޑުމެންނަށް ދިމާވެފަ މިއޮންނަ އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ ފާމަސިއުޓިކަލްސް، މި ބޭސް ޑިސްޓްރިބިއުޝަންގެ މައްސަލަ. ދެން މިހާރު އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ކުރިއެރުން އަޅުގަނޑުމެންނަށް ލިބެމުން ދަނީ، އެސްޓީއޯއިން އަޅުގަނޑުމެން ގިނަ އެއްޗެހި މި ގަންނަނީ، އެސްޓީއޯ ސޯސް ކުރުމުގެ ކަންތައް ވެސް އެއްދުވަހުން އަނެއް ދުވަހަށް ރަނގަޅުވަމުން އަންނަނީ. ދެން އެހެންވީމަ، ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑަށް ހީވާ ގޮތުގަ މި ދާއިރާގެ ޚިދްމަތްތައް ވަރަށް ރަނގަޅުވެގެން ދާނެ. ދެން އަޅުގަނޑަށް އަދި ވަރަށް އާ މި މިނިސްޓްރީ. އަޅުގަނޑު ހަމަ ދެނެގަންނަނީ މިނިސްޓްރީ. އެހެންވީމަ، އެކަމަކު އަޅުގަނޑު ޔަގީންކޮށް އަރުވަން އަޅުގަނޑުގެ ލިޔާގަތާ ގާބިލިއްޔަތު ތަންދިން އެންމެ މަތީ މިންވަރަކުން އަޅުގަނޑު މި ދާއިރާ ޚިދްމަތް ކުރާނަން. އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑަށް ދިމާވެފަ މިހިރަ ދަތިތަކާ މި ކަންތައްތަކުން އަޅުގަނޑަށް އަރައިގަނެވޭނެ. އަދި ރަނގަޅު ސިއްހީ ނިޒާމެއް ދިވެހިރާއްޖޭގަ ޤާއިމް ކުރެވިގެން، އެއީ މިކަމަށް އަޅުގަނޑުގެ ވެސް ނޫން އިނގޭތޯ، މި ސަރުކާރުންނާ، މި ރައީސް އިބްރާހިމް ސޯލިހުއާ، ރައްޔިތު މަޖިލީހުންނާ މި ހުރިހާ ތަނަކުން ވެދެއްވާ އެހީގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މިކަންތައް ކާމިޔާބު މަންޒިލަކަށް ގެންދެވޭނެ ކަމަށް އަޅުގަނޑު ދެކެނީ. އަދި މި ސަރުކާރުގެ ސިޔާސަތުތަކާ އަދި ހަމަ މި ސަރުކާރުގެ މެނިފެސްޓޯއަށް ބަލާލާއިރު އެންމެ ބޮޑަށް މި ފާހަގަވާ އެއްކަމަކީ މި އަސާސީ ހިދްމަތްތައް ފޯރުކޮށްދިނުމުގަ ލާމަރުކަޒީ ނިޒާމެއްގެ ތެރެއިން މި ހިދްމަތްތައް ފޯރުކޮށްދިނުން. ސިއްހީ ދާއިރާ ބަލާލާ ކަމަށް ވާނަމަ ހަމަ ސިއްހީ ދާއިރާގަ ހުރި ސިޔާސަތުތައް ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ހަމަ މި އަމާޒަށް ވާސިލުވުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވެމުންދާ މަންޒަރު. ދެން ގުދުރަތީ ގޮތުން ރާއްޖެ އުފެދިފަ މިއޮތް ގޮތުން ވެސް ހަމަ އަސާސީ ހިދްމަތްތައް ފޯރުކޮށްދިނުމުގަ ވަކިވަކި ރަށްތަކެއްގެ ގޮތުގަ މިއޮތް އޮތުމުގެ ސަބަބުން ހަމަ ގޮންޖެހުންތަކެއް އެބަ ކުރިމަތިވޭ، ޗެލެންޖެސްތަކެއް އެބަ ހުރި. ކޮބާތޯ މިނިސްޓަރ ދެކިލައްވާ ގޮތުގަ ލާމަރުކަޒީ ނިޒާމެއްގެ ތެރެއިން ސިއްހީ ހިދްމަތް ކުރިއެރުވިދާނެތޯ؟ އަދި ހަމައެހެންމެ މިފަދަ ނިޒާމެއްގެ ތެރެއިން ހިދްމަތް ދެވިއްޖެ ކަމަށް ވާނަމަ ކޮބާތޯއޭ އަންނާނެ ބަދަލުތަކަކީ؟ އަޅުގަނޑަށް ހީވަނީ މި ކޮވިޑު ކަންތައްތައް ތެރޭގަވެސް އަޅުގަނޑުމެންގެ ޖަޒީރާ ރާއްޖެ މިހެން މިގޮތަށް އޮންނާތީ، ފެތުރިފަ އޮންނާތީ އެންމެ ބޮޑު ސަލާމަތްތެރިކަމެއް ރައްކާތެރިކަމެއް އަޅުގަނޑަށް ލިބުނީ އިނގޭތޯ. މި އަޅުގަނޑަށް ވަޒީފާ ދެއްވި ދުވަހު ވެސް ރައީސް ޖުމްހޫރިއްޔާ ވިދާޅުވި މި ތިމަންނަގެ އެންމެ ބޮޑު އަމާޒަކީ ލާމަރުކަޒު ކުރުމޭ ސިއްހީ ދާއިރާ. އެހެންވީމަ އަޅުގަނޑުގެ އެބަ ޕްލޭންތަކެއް. ދެން އެ ކޮންމެސް އެހެން ދުވަހެއްގަ އެ ވާހަކަތައް ދެއްކިދާނެ. އަދި މި ކަންތައްތައް ސަރުކާރުގެ ކަމާބެހޭ ހުރިހާ ފަރާތްތަކަށް ހިއްސާކޮށްގެން އަޅުގަނޑަށް ކުރިއަށް ގެންދެވޭނެ. އަޅުގަނޑުގެ އަމާޒަކަށް ވާނީ ލާމަރުކަޒު ކުރުން. އެއީ ބޭނުންފުޅުވާ ގޮތަކީ ވެސް، އަނެއްކާ ސަރުކާރު ދަނީ ވެސް އެ މިސްރާބަށް. ނަސީބު ދިމާކުރި ގޮތުން މި ވެރިކަމަކީ ކޯލިޝަން ވެރިކަމެއް. އެހެންނަމަވެސް ވަރަށް ބޮޑު މެޖޯރިޓީއެއް އަޅުގަނޑުމެން އެމްޑީޕީއަށް އެބަ އޮތް. އެހެންވީމާ ކަންތައްތައް ގެންދިޔުމަށް ވެސް ތަންކޮޅެއް ފަސޭހަވާނެ. އެނގިވަޑައިގަންނަވާނެ މަޖިލިސް ތެރޭގަ އެއްގޮތަށް ވާހަކަ ދެކެވި މިކަހަލަ ކަންތައް ހިނގާނެ. އެއީ ނޯމަލް ކަމެއް. ޑިމޮކްރަސީގަ ހިނގާނެ ކަންތައްތައް. އެހެނަސް ކަންތައް ކުރުމުގަ މެޖޯރިޓީ އޮންނަ ކަމަށް ވަނީވިއްޔާ ލުއި ފަސޭހަތަކެއް އަންނާނެ. ރަނގަޅު ތަސައްވަރެއް އޮވެފަ، އެ ތަސައްވަރަށް މީހުން ވޯޓު ދީގެން މި އަނެއް ގޮނޑިތައް ހޮވިފަ އެހެރީ. އެހެންވީމަ، އަޅުގަނޑަށް އަޅުގަނޑު ދެކޭ ގޮތުގަ މިކަންތައް އަޅުގަނޑުމެން ކުރުމުގަ، ލާމަރުކަޒީ ކަންތައް ކުރުމުގަ އަޅުގަނޑަކަށް ހުރަސްތަކެއް އަންނާނެ ކަމަކަށް އަޅުގަނޑެއް ނުވެސް ދެކެން އިނގޭތޯ. ލާމަރުކަޒީ ކޮށްގެން ނޫނީ ދިވެހިރާއްޖެ ދާންވާ މިސްރާބަކަށް ނުވެސް ދެވޭނެ. މީގެ އެންމެ ބޮޑު ގޮންޖެހުމެއް މި އޮންނަނީ ލާމަރުކަޒީ ކުރުމުގަ މި އަޅުގަނޑު ރާވާ ރޭވުން. އެއީ ކްލަސްޓަރ ގޮތަށް ބައިބަޔަށް ތަންތަނުން ޚިދްމަތް މި ޑިސްޓްރިބިއުޓް ކުރެވޭ ގޮތަށް އޮތުން. އެންމެ މުހިއްމު އެއްޗަކީ ޓްރާންސްޕޯޓް. އެއްރަށުން އަނެއް ރަށަށް ދަތުރު ކުރުން. މިހާރު ޕްލޭނިން މިނިސްޓްރީގެ ފަރާތުން އަޅުގަނޑު ދިޔައިން އެ މީޓިންގަ މި އެމްޓީސީސީ މެދުވެރިކޮށް ވަރަށް ރަނގަޅު ޕްލޭނެއް ރޭވިފަ އެބައޮތް. ދެން އޭތި ފުރިހަމަކޮށް ހަރު ކުރެވުނީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ރަށްރަށުގެ ގުޅުންތަކާ އޭގެ މައިގަނޑު ގޮތެއްގަ އަމާޒު ކުރެވިފަ ހުރީ މި ފަސް ހޮސްޕިޓަލް ހުރި ދިމާތަކަށް މީހުންނަށް ދަތުރު ކުރެވޭނެ އިންތިޒާމްތަކެއް ހަމަޖެއްސުން. އޭރު ވަރަށް ބޮޑު ލުއިފަސޭހަ ވާނެ. މިހާރު މި ވާގޮތަށް އަމިއްލައަށް މީހުން މި ލޯންޗް ފަހަރު ހަޔާކޮށްގެން ދާން ކޮންމެހެން ނުޖެހޭނެ. ދެން ހުރިހާ ބޯޓްތައް ވެސް ހަމަ އެކަމަށް ތައްޔާރު ވެގެން އަންނަ ކަހަލަ ގޮތަކަށް މި ރޭވިފަ ހުރިކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ އޮތީ. އަދި އަޅުގަނޑު އެހީ ވެސް އެގޮތަށް އެ ވާހަކަ. އެހެންވެ އަޅުގަނޑު އުއްމީދު ކުރަން އޭގެ ސަބަބުން ސިއްހީ ދާއިރާއަށް ވަރަށް ބޮޑު ފައިދާތަކަކާ މަންފާތަކެއް ކުރާނެ ކަމަށް. އެހެންވީމަ، އެއީ އެނޫން އެހެން ގޮތަކަށް ދިވެހިރާއްޖެ ގުޅުވޭކަށް ނެތް. ދިވެހިރާއްޖެއަކީ އެއްބައްރަކަށް އޮންނަ ތަނެއް ނޫން. އެހެންވީމަ، ރަށްރަށް ދޭތެރޭގަ ދަތުރު ކުރެވިގެން އަނެއްކާ އެކުރާ ދަތުރުގަ ހެނދުނު ގޮސް ހަވީރު އާދެވޭނެ ގޮތްތަކެއް ވެސް އޮވެގެން އަވަސް އަވަހަށް ދަތުރު ކުރެވިގެން މިކަންތައް ވާނީ. އެހެންވީމަ، މިއިން ކޮންމެ އެއްޗެއް ވެސް ހަމަ ރަނގަޅު މި ފެންވަރުގެ ލޯންޗްތަކެއް ކަމަށް ތައްޔާރުވަނީ. ދިވެހިރާއްޖޭގެ މި ކަނޑަށް ތައްޔާރު ކުރެވޭ އެއްޗެހިތަކެއް ކަމަށް ވަނީ. އެހެންވެ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިކަންތައް އެގޮތަށް ކޮށްގެން އަޅުގަނޑުމެންނަށް ކާމިޔާބު ކުރެވޭނެ އިނގޭތޯ. އާދެ، މި ސަރުކާރުގެ ސިޔާސަތުތަކުގެ ވާހަކަ ދައްކާލާއިރު އަޅުގަނޑުމެން ހަމަ އެބަ ފެނިގެންދޭ ކުރިއަށް އޮތް 5 އަހަރަށް ހަމަ އެކްޝަން ޕްލޭނެއްގެ ގޮތުގަ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭނެއް ވެސް އެކުލަވާލެވި އެ ޕްލޭން ތަންފީޒު ކުރުމުގެ މަސައްކަތް ކުރެވެމުންދާއިރު މި ޕްލޭނަށް ބަލާލާއިރު ހަމަ އެކި އެކި ދާއިރާތަކުން ހާސިލް ކުރަން ބޭނުންވާ ލަނޑުދަނޑިތަކާ އަމާޒުތައް އެބަހުރި ފާހަގަ ކުރެވިފަ. ދެން ކޮބާތޯ ހެލްތް ދާއިރާއަށް މި އަމާޒު ކުރެވިފަ ހުރި ޓާގެޓްތައް އެޗީވް ކުރުމުގަ މިނިސްޓަރގެ ތަސައްވުރަކީ އަދި ކުރިއަށް މިއޮތް އަހަރުގެ ތެރޭގަ ކޮބާތޯ ހާއްސަކޮށް މި ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ މި ހިމަނުއްވާފަ ހުރި ކަންކަން ތަންފީޒު ކުރުމަށްޓަކާ ކުރައްވާނެ މަސައްކަތްތަކަކީ؟ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ ވަރަށް ސާފުކޮށް އަޅުގަނޑުމެން ހާސިލް ކުރަން ބޭނުންވާ ލަނޑުދަނޑިތައް އެބަހުރި ލިޔެވިފަ އިނގޭތޯ. ދެން އެކަންތައް ހާސިލް ކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ވަޒީރުންގެ މަސްއޫލިއްޔަތަކަށް ވާނީ އެ ސްޓްރެޓެޖީ ރާވަން. އެހެންވެ އެކަންތައްތައް އަޅުގަނޑުމެންނަށް މި މިނިސްޓްރީއަކީ މި ވަރަށް ގިނަ ފަންނީ ބޭފުޅުން ތިއްބަވާ މިނިސްޓްރީއެއް. އެހެންވީމަ، އަޅުގަނޑަށް ޔަގީން އެބޭފުޅުންނާއެކީ އަޅުގަނޑަށް މަސައްކަތް ކުރެވޭނެ. އަދި އެ ކުރެވުމުގެ ތެރޭގަ މި އަޅުގަނޑުމެން ބޭނުންވާ އެންމެ ރަނގަޅު ގޮތްތަކަށް އަޅުގަނޑަށް މި ކަންތައްތައް ރާވާ އިންތިޒާމްކޮށް ހެދޭނެ ކަމަށް އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ، ތި ކުރެއްވި ސުވާލާ ބެހޭގޮތުން އަޅުގަނޑު ކީކޭތޯ އިތުރަށް ދަންނަވާނީ. އަޅުގަނޑުމެންގެ މި އަނެއް ފަންނީ ބޭފުޅުން ތިއްބެވި، އަޅުގަނޑުގެ ފަންނީ ބޭފުޅުންނަށް މިކަންތައް ކުރެވޭނެ ކަމަށް ޔަގީންކަން އަޅުގަނޑަށް އެބައޮތް. އެހެންވީމަ، މިކަންތަކުގަ އަޅުގަނޑުމެންނަށް ހަމަ ކާމިޔާބުކޮށް ކުރިއަށް ދެވޭނެ. އަޅުގަނޑު މިހާރު ރޭވިފަ މި އަންނަނީ ކުރިއަށް މިއޮތް 2 އަހަރަށް. ކުރިއަށް މިއޮތް 2 އަހަރަށް ޚާއްޞަ ކަންތައްތަކެއް ހާސިލް ކުރުމަށް މި އަނެއް ސެޕް ރާވާފަ މި އަންނަނީ. އެކަންތައްތަކުގެ އަމާޒުތަކަށް އަޅުގަނޑުމެން ދަތުރު ކުރާނަން. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެ ދަތުރުގަ އަނެއްގޮތަށް އުނދަގޫތަކެއް ނެތް. އެއީ ސިއްހީ ދާއިރާއަށް ސަރުކާރުން ރައީސް އިބްރާހިމް ސޯލިހް ދެއްވާފައިވާ އަހައްމިއްޔަތު ކަމުގެ ސަބަބުން އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންނަށް ދަތިތަކެއް ނެތި. މި ދުވަސްވަރަކީ ދަތި ދުވަސްވަރެއް. އެހެން ނަމަވެސް އޭގެ ތެރޭވެސް ބޭފުޅުންވެސް އެނގިވަޑައިގަންނަވާނެ ރާއްޖެތެރޭގެ ތަންތަނުގަ ހިނގަމުންދާ ޕްރޮޖެކްޓްތަކާ، ހިނގަމުންދާ ކަންތައްތަކާ، މަސައްކަތްތަކާ، ރައްޔިތުންނަށް މަންފާވާނެ، ފައިދާވާނެ އެތައް ބައިވަރު ކަންތަކެއް އެބަ ހިނގާ. އެހެންވެ ސިއްހީ ދާއިރާ ފަހަތަށް ޖެހޭނެ ކަމަކަށް އަޅުގަނޑު ނުދެކެން އިނގޭތޯ. އެހެންވީމަ، އަޅުގަނޑަށް ހީވާ ގޮތުގަ އަޅުގަނޑުމެންނަށް ހަމަ ރަނގަޅު ކާމިޔާބުތަކެއް މި ކުރިއަށް މިއޮތް 2 އަހަރު ދުވަސް ތެރޭގަ އަޅުގަނޑަށް ހޯދޭނެ އިނގޭތޯ. ދެން ކޯވިޑް 19އިން އަރައިގަތުމަށް މި ކުރެވޭ މަސައްކަތްތަކުގަ ހާއްސަކޮށް މި ބަލިމަޑުކަން ކޮންޓްރޯލް ކުރުމުގައި އަޅުގަނޑުމެން ހަމަ އެންމެ މުހިއްމު މަސައްކަތްތަކެއް ކުރައްވާ ވުޒާރާއެއްގެ ގޮތުގަ ހެލްތް މިނިސްޓްރީ މި ފާހަގަކުރެވިގެން މިދަނީ. މި ބަލި ކޮންޓްރޯލް ކުރުމުގަ އެންމެ ކުރީ ސަފުގަ މި ހަރަކާތްތެރިވަމުން ދަނީ ވެސް ހަމަ ސިއްހީ ހިދުމަތްތެރިން، ޑޮކްޓަރުންނާ ނަރުހުން. މިކަހަލަ ފުރުސަތެއް ލިބުނީމަ އަހާލާ ހިތްވޭ ހާއްސަކޮށް މި ކޯވިޑް 19ގެ މި ހާލަތުން އަރައިގަތުމުގަ މި ކުރެވުނު މަސައްކަތްތައް މިނިސްޓަރގެ ނަޒަރުގަ ކިހިނެއްތޯ ދެކިލައްވަނީ؟ ރާއްޖެއަށް ހާއްސަކޮށް މިކަމުން އަރައިގަތުމުގަ އެންމެ ބޮޑެތި ގޮންޖެހުންތަކުގެ ގޮތުގަ ފާހަގަކުރެވުނު ކަންކަމާ، މި ކަންކަމުން އަރައިގަތުމަށް މި ކުރެވޭ މަސައްކަތްތަކުގެ ނަތީޖާ މިހާތަނަށް އައިރު ކިހިނެއްތޯ މިނިސްޓަރ ސިފަކުރައްވާނީ؟ އަޅުގަނޑަށް ހީވަނީ ދިވެހިރާއްޖޭގެ މި ކޯވިޑް ކޮންޓްރޯލް ކުރުމުގަ ނޫނިއްޔާ ކޯވިޑް މައިތިރި ކުރުމަށް މި ދަންނަވަނީ ކޯވިޑް ކޮންމެސް ވަރެއްގެ ހިފެހެއްޓުމުގަ މި ދިވެހިރާއްޖެއަކީ ހަމަ ލާމަސީލު މިސާލެއް އިނގޭތޯ މުޅި ދުނިޔެއަށްވެސް. ދިވެހިރާއްޖޭގެ މިކަންތައްތައް ގެންދެވި ގޮތަށް އަޅާ ބަލާއިރު، ވަރަށް ބޮޑު ފިލާވަޅުތަކެއް، އިބްރަތްތަކެއް އެހެން ގައުމުތަކުން ވެސް ހާސިލް ކުރެވޭނެ އިނގޭތޯ. މިހާރު އަޅުގަނޑު އެންމެ ކަންބޮޑުވާ ކަމަކީ ދެވަނަ ވޭވެއް އަތުވެދާނެތީ މީގެ. ހެލްތް މިނިސްޓްރީގެ ހައިސިއްޔަތުން އެކަންތަކުގަ ކަންބޮޑުވޭ އަޅުގަނޑު އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުގެ މި އެދުމަކީ، މި އެޗްޕީއޭ މި ދެއްވާ އިރުޝާދުތަކާ، މި ދެއްވާ ލަފަޔާ އެއްގޮތަށް އެންމެން އުޅެން. އަދި މި ނިމުނީކީ ނޫން. އަދި މިއަށް އިންޖެކްޝަން، މި ވެކްސިނެއް ވެސް ތައްޔާރެއް ނުވޭ. ދެން ވެކްސިން ތައްޔާރު ޓެސްޓް ކުރުމުގެ ކަންތައްތަކުގެ ފަހުގެ މަރުހަލާގެ އެކި ތަންތަނު އެ ގޮތަށް މި ވާހަކަތައް މި ހުންނަނީ. މާތްރަސްކަލާނގެ ވާގިފުޅާއެކު މި ހުރި ދުނިޔޭގެ އެތަން މިތަނުން މި ކުރެވޭ ހުރިހާ މަސައްކަތްތަކުން އަޅުގަނޑުމެންނަށް އެ ކާމިޔާބު ވެސް ވާނެ އަދި. އެހެންނަމަވެސް އެހާ ތަނަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ އަދި. މި އެޗްޕީއޭގެ އިރުޝާދުތަކަށް ހަމަ އެންމެހާ ރައްޔިތުން އެބަ ތަބާވާން ޖެހޭ. މާސްކް އަޅައިގެން އުޅޭށޭ ބުނީމާ ހަމަ މާސްކް އަޅައިގެން އުޅެން ވާނީ އިނގޭތޯ. އެ ދެން މީހަކު ފެންނަން ނެތިއްޔާ މާސްކް ނައްޓާލުމެއް ނޫން އެ ގޮތަކީ. ނޫނިޔާ ސިފައިންގެ މީހެއް ފުލުސް މީހެއް ފެންނަން ނެތިއްޔާ މާސްކް ނައްޓާލުމެއް ނޫން. މި ފަސް މީހުންނަށް ވުރެން ގިނައިން އެއްތަނެއްގަ އެހެން ނޫޅޭށޭ، އެހެން ޖަމާޢަތްގެ އެގޮތަށް ވާހަކަ ދައްކަން ނުތިބޭށޭ، މާސްކް ނައްޓާލާ. އެ ހުރިހާ ކަންތައްތަކަށް ވަރަށް ބޮޑަށް މި ރައްޔިތުންގެ ބައިވެރިވުން އޮވެގެން ނޫނިއްޔާ މި ކަންތައްތަކެއް ކާމިޔާބެއް ނުކުރެވޭނެ. ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑު އިލްތިމާސް ކުރަން ޓޫރިސްޓް ރިސޯޓްތަކަށް ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނާ އެކީ މި މަސައްކަތް ކުރައްވާ އެ ރިސޯޓްތަކުން އެއީ އެންމެ ފުރަތަމަ ވެސް އެނގިވަޑައިގަންނަވާނެ މި ބަލި މި އައީ ޓޫރިސްޓެއްގެ ފަރާތުން. އެހެންވީމަ، އެ ހަމަ ކިރިޔާވެސް ޝައްކެއް އުޅޭ ކަމަށް ވަނީވިޔާ، އެ ފަރާތްތަކުން ވެސް އަޅުގަނޑުމެންނަށް ރިޕޯޓްކޮށް، އެޗްޕީއޭ ރިޕޯޓްކޮށް، އެޗްޕީއޭއަކީ އަބަދު ގުޅޭ ތަނެއް. އެ ކަންތައްތަކަށް އަޅުގަނޑުމެން އޭރުންތާ އަޅުގަނޑުމެން އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅޭނީ. ދެން، އެތަނުގައި ތިއްބެވި ވަރަށް ޤާބިލް ބޭފުޅުން އިނގޭތޯ. އެތަންތަނު އެބޭފުޅުންގެ ވިސްނުންފުޅާ، އެބޭފުޅުންގެ ރޭވުންތެރިކަމުން މި ކަންތައް މިގޮތަށް މި ދިޔައީ. އެހެންވީމަ، އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ. އެއީ އެތައް ދުވަހެއް ވަންދެން މިގޮތަށް ހަމަ ޚިދްމަތުގަ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށްޓަކާ ޚިދްމަތުގަ ތިއްބެވި ބޭފުޅުންތަކެއް މިހާރު ވަރުބަލިފުޅުވެފަ ކަންނޭނގެ ތިއްބަވާނީ. އެހެންވީމަ، އެކަމަކު އެއިން އެއްވެސް ކަމެއް ނުދައްކަވާ އިނގޭތޯ. މި ކަމުގެ ތެރޭގަ ހަމަ އެ ފެށުނީސް ފުރަތަމަ ދުވަހުއްސުރެ އަދި މިހާތަނަށް ވެސް ވަރަށް ރަނގަޅަށް ކުރިއަށް ގެންދަވަނީ. އިރާދަކުރެއްވިޔާ، މާތް ﷲ ގެ ވާގިފުޅާއެކު އަޅުގަނޑުމެންނަށް ރައްޔިތުންގެ އެއްބާރުލުމާ، މި ހުރިހާ ފަރާތެއްގެ އެއްބާރުލުމާ އެކީ މިކަމުން އަޅުގަނޑުމެންނަށް އަރައިގަނެވޭނެ ދުވަސް ވަރަށް ކައިރިވެއްޖެ ކަމަށް އަޅުގަނޑަށް ހީވަނީ އިނގޭތޯ. ހަމަ މީގެ ތެރޭގަ ވޭ ބައިނަލްއަޤްވާމީ ގޮތުން ކުރަމުން ގެންދާ މަސައްކަތްތަކާ މި ހުރިހާ ކަންތައްތައް ވެސް. ދެން، ވަރަށް އަވަހަށް ވެކްސިނޭޝަނެއް ލިބިގެން ދާނެ ކަމުގެ އުއްމީދުގަ އަޅުގަނޑު އެންމެން ވެސް މި ތިބެނީ. އަޅުގަނޑު މިހާރު ވެސް ޑަބްލިއުއެޗްއޯގެ ޖަލްސާ ހިނގަމުން އެ ދަނީ. މިއަދު އަޅުގަނޑުމެން އޭގަ ބައިވެރިވިން. ދެން ކޮވިޑް ވާހަކަ ވަރަށް ބޮޑަށް ދެކެވުނު. އެހެންނަމަވެސް، ކޮންމެ ގައުމެއް ވެސް އެ ގައުމަކުން ކުރާ މަސައްކަތުން މި ކަންތައް ކާމިޔާބު ކުރެވޭނީ. އަޅުގަނޑުމެން ބޭނުންވޭ އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ވެސް ކުރިއަރުވަން. އެހެންވީމަ، އިތުރު އުނިކަމެއް އިޤްތިޞާދަށް ނާންނާނެ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެން މި ކޮވިޑްގެ ރެސްޕޮންސްތައް ރާވަން ޖެހޭނެ. ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑު އަދިވެސް މި ތަކުރާރު ކުރަން އިނގޭތޯ، ރިސޯޓްތަކުގެ ކަންތައްތައް ވަރަށް ރަނގަޅަށް ބެލެހެއްޓެން ޖެހޭ އެބަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ކުރެވެން ހުރިހާ ކަމެއް މި ރިސޯޓް އޯނަރުންނާ ގުޅިގެން އަޅުގަނޑު ކުރާނަން. އަޅުގަނޑު މިހާރު ޖަލްސާއެއް، މީޓިންގެއް ރާވާފަ އޮންނާނެ މި މަހުގެ 16 ވަނަ ދުވަހަށް މި ރިސޯޓްތަކާ އެކީ މި އޮންލައިން މީޓިންގެއް ބާއްވަން. ދެން އޭގަ އަޅުގަނޑު އެބޭފުޅުންނާ މަޝްވަރާކޮށް، އެބޭފުޅުންގެ ޚިޔާލުފުޅު ހޯދާ. އެއީ ޚިޔާލު ހުންނާނީ ހަމައެކަނި އަޅުގަނޑުމެންގެ ނޫން. އެބޭފުޅުންގެ ޚިޔާލު ހުންނާނީ މިކަން. އެއީ ކޮންމެ ހުރިހާ ބޭފުޅުން ވެސް ހަމަ މިކަމަށް ކަންބޮޑުވެވަޑައިގަންނަވާނެ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެބޭފުޅުންގެ މަޝްވަރާ ވެސް އެކީ އަޅުގަނޑު ކުރިއަށް ގެންދިޔައިމަ ރަނގަޅުވާނެ. މައިގަނޑު ގޮތެއްގަ ތިބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ މާ ހަރުކަށި ފިޔަވަޅުތަކެއް ނާޅާ ހަމަ ނަސޭހަތްތެރިވަމުން ގޮސް މިކަންތައް މިގޮތަށް މި ގެންދެވީ. އެހެންނޫންތޯ؟ އެއީ ވަރަށް އެކަންތައްތަކުގަ ހަވާލުވެގެން ތިއްބަވާ ބޭފުޅުންނާ އަދި އިސްވެރިންނާ އަދި ރައީސް ޖުމްހޫރިއްޔާ އެ ވަރަށް ބޮޑު މި ޙިކްމަތްތެރި ކަމެއް އިނގޭތޯ. ވަރަށް މޮޅު ކަމެއް އެއީ. އެހެންޏާ އަޅުގަނޑު ދެކެފަ ހުރި އަޅުގަނޑު އުޅުނިން އިނގޭތޯ. މި ޝިގެއްލާ ކަންތައްގަނޑު ތެރޭގަވެސް އަޅުގަނޑު އުޅުނިން މިތަނު ކޮލެރާ ތެރޭގަވެސް. އެކަމަކު މިގޮތަކަށް މީހުންނަށް ނަސޭހަތްތެރިވުމާ އެހެނެއް ނޫން. އޭގެ ބަދަލުގަ ތަންކޮޅެއް ހަރުކަށިކޮށް އަޅުގަނޑުމެންނަށް އުޅެވުނީ. ދެން މިހާރު އަޅުގަނޑު ހިތަށް އެރި އޭރުވެސް ކިހިނެއްބާއޭ ވާނީ. އެކަމް ވަރަށް ކާމިޔާބު ގޮތެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. އެ މީހުންގެ އެއްބާރުލުން އެގޮތަށް ހޯއްދަވައިގެން މިކަންތައް ކުރިއަށް ގެންދެވީމަ. އެއީ ކަންތައް ކުރަންވީ ގޮތަކީ އިނގޭތޯ. އާދެ، ދުޅަހެޔޮ ހަށިހެޔޮ މުޖުތަމަޢެއް ބިނާކުރުމުގަ ހަރުދަނާ ޞިއްޙީ ނިޒާމެއްގެ މުހިއްމުކަން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އެބަ ބޭނުންވޭ. ދެން މިނިސްޓަރގެ ވާހަކަފުޅުގައި ހަމަ ފާހަގަކުރެއްވި ރާއްޖޭގެ ފަސް ސަރަހައްދަކަށް ބަހާލެވި ޓާޝަރީ ހޮސްޕިޓަލްތަކެއް ތަރައްގީ ކުރެވުމާއެކު މި ހިދުމަތް ހޯދުމުގަ ހަމަ އާންމު ރައްޔިތުންނަށް ވަރަށް ބޮޑެތި ފަސޭހަތަކެއް ލިބިގެން ދާނެކަން. ދެން ޓާޝަރީ ހިދުމަތްތައް، ޓާޝަރީ ހޮސްޕިޓަލްތަކަކާއެކު އާންމު ރައްޔިތުން އެންމެ ބޮޑަށް ހަމަ އެދޭނެ އެދުމަކަށް ވެސް ވާނީ މި ރާއްޖޭން ބޭރަށް ބޭސްފަރުވާ މި ކުރާ ދަތުރުތައް ވީހާވެސް މަދުވެގެން ދިއުން ދެއްތޯ. ދެން މި ޓާޝަރީ ހޮސްޕިޓަލްތައް ތަރައްގީ ކުރުމުގަ ވެސް ކޮބާތޯ ސަރުކާރުގެ ވިސްނުންފުޅަކީ ސިޔާސަތަކީ މި ސްޕެޝަލައިޒް ހިދުމަތްތައް ފުޅާ ކުރުމުގަ ކޮބާތޯ އެ ގެންގުޅުއްވާނެ ތަސައްވުރަކީ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ވިސްނުންފުޅުގަ މި ހުރީ ކޮންމެ ޓާޝަރީ ހޮސްޕިޓަލަކީ ވެސް ކޮންމެސް ކަހަލަ ސްޕެޝަލައިޒް ކަންތައްތަކެއް ހިނގާނެ ހޮސްޕިޓަލެއް ކަމަށް. އަދި އެއްތަނަކުން ކެންސަރު، އަނެއްތަނަކުން އެހެން ކަމެއް، މި ކަށީގެ ކަންތައް ނޫނިޔާ ސިކުނޑީގެ ކަންތައްތައް ނޫނިޔާ ހާޓުގެ ކަންތައްތައް، މިކަހަލަ ސްޕެޝަލައިޒް ކަންތައްތަކެއް އެހެން ކޮންމެ ހޮސްޕިޓަލަކުން ވެސް ލިބޭނެ. އެހެންވީމަ، އެހެން އެގޮތަށް ހަދާކަމަށް ވަނީވިއްޔާ ހުރިހާ ކަމެއް އެއް ހޮސްޕިޓަލަކުން ކުރުމުގެ ބަދަލުގަ އެއީ އަނެއް ގޮތަށް ތަންކޮޅެއް އުނދަގޫ ކަމަކަށް ވެދާނެ. އެކަމަކު މިހެން ބަހާލައިފި ކަމަށް ވަނީވިއްޔާ ރާއްޖޭގެ އެކި ދިމަދިމާލުން ޚިދުމަތްތައް ލިބޭ ކަމަށް ވަނީވިއްޔާ ބޭރަށް ގޮސް އެ ޚަރަދުތައް ކުރުމަށްވުރެ މާ ބޮޑުތަން ފަސޭހަވެގެން ދާނެ. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއީ ސިޔާސަތަކީ. އިނގޭތޯ؟ ދެން އެ އިތުރު ފުރިހަމަ ކަމެއް އަޅުގަނޑުމެން ގެންނަން ޖެހޭނީ އަޅުގަނޑުމެންގެ މި ހުރިހާ ބޭފުޅުންނާ މަޝްވަރާކޮށް ވާހަކަ ދައްކާ ކޮންތަނެއްގަ ކޮން ޚިދުމަތެއްތޯ އަޅުގަނޑުމެން އިސްކަން ދޭންވީ. އެގޮތަށް ބަލައިގެން ގެންދެވުނީމަ އަޅުގަނޑަށް ހީވަނީ ރާއްޖޭން ބޭރަށް އެކި ޚިދުމަތްތައް ހޯދަން ދާ ދިޔުން މަދުވެގެން ދާނެހެން. މިހާރުވެސް އިނގޭތޯ ވަރަށް ގިނަ ހޮސްޕިޓަލްތައް މިހާކަށް ވަރަށް ރަނގަޅުވީމަވެސް އަދި މިވީ އަޅުގަނޑު އަދި 2 އަހަރު ނުވެގެން މިވަނީ އިނގޭތޯ. އިރާދަކުރެއްވިއްޔާ ވަރަށް ރަނގަޅު އަދިވެސް އިނގޭތޯ މިހާރުވެސް ކަންތައް. އެހެންވީމަ އިތުރަށް މި އަޅުގަނޑުމެންގެ ޓާމް ނިމެން ވާއިރު އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް ފުރިހަމަ ސިއްހީ ނިޒާމެއް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް ޤާއިމް ކުރެވޭނެ. އެ ޑިޓަރމިނޭޝަން ވެސް އެބައޮތް. އެކަން އަޅުގަނޑުމެން ސަރުކާރުގެ ހުރިހާ ބޭފުޅުންނަށް އިހްސާސް ވެސް ކުރެވޭ. އެކަންތައް އެއީ ކުރަން ޖެހޭ ކަމެއް ކަމަށް. އެހެންވީމަ، އެނގިވަޑައިގަންނަވާނެ މި ދިވެހިރާއްޖޭގެ އެންމެ ބޮޑު މައްސަލަތަކެއް މިއުޅެނީ ސިއްހީ ޚިދުމަތާ ބޯހިޔާވަހިކަމުގެ ޚިދުމަތް ނޫންތޯ. މިކަންތަކަށް ވަރަށް ބޮޑު ސަމާލުކަމެއް ދެއްވައި ގެންދަވަނީ. އެހެންވީމަ، އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް ކާމިޔާބު ވާނެ އިނގޭތޯ. މާތް ﷲ ނަޞްރު ދެއްވާނެ. އަޅުގަނޑުމެންނަކީ އަނެއް ގޮތަށް މި މީހުންނަށް ޖަދަލުކޮށް އެހެން އުޅެން ބޭނުންވާ ބައެއް ވެސް ނޫން އިނގޭތޯ އެއްގޮތަކަށް ވެސް. އަޅުގަނޑަކީ އެންމެންނާ ވާހަކަ ދައްކާ މަޝްވަރާކޮށްގެން މަޝްވަރާގެ ދަށުން ކަންތައް ކުރަން ބޭނުންވާ ބައެއް. އަޅުގަނޑަށް ކާމިޔާބު ކުރެވޭނެ އިރާދަކުރެއްވިއްޔާ އިނގޭތޯ. ކޮބާތޯ ނިންމާލުމުގެ ގޮތުން ހާއްސަކޮށް ސިއްހީ ދާއިރާ މި ތަންފީޒު ކުރުމަށް ކަނޑައަޅާފައިވާ ސިޔާސަތުތަކާ އަމާޒުތައް ވާސިލުވުމާއެކު މިއޮތް 5 އަހަރުގެ ތެރޭގަ މި ދާއިރާ މެދު ކުރެވޭ ތަސައްވުރަކީ؟ އަޅުގަނޑު ދެކޭ ގޮތުން ސިއްހީ ދާއިރާއަކީ މައިގަނޑު ދާއިރާ އިނގޭތޯ ދިވެހިރާއްޖޭގެ މިވަގުތު ކަންތައް ހުރި ގޮތުން. އެއީ ސިއްހީ ދާއިރާއިން އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމެއްގަ ހަމަ އެއްދުވަހު ކަމެއް ކުރެވިއްޖެ އަނެއްދުވަހު އޭގެ މަންފާތައް ރައްޔިތުންނަށް ލިބެން ފަށާނެ. އެހެންވީމަ، ސިއްހީ ދާއިރާގެ މުހިއްމުކަން ވަރަށް ބޮޑު. ޕަބްލިކް ހެލްތް ސިސްޓަމެއް އަޅުގަނޑުމެން އެބަ ޖެހޭ ޤާއިމް ކުރަން. ވަރަށް ބޮޑު އަހައްމިއްޔަތުކަމެއް އަޅުގަނޑުމެން އެބަ ދޭން ޖެހޭ. އެ ޕަބްލިކް ހެލްތާ ޕްރިވެންޓިވް ކެއާއާ. އަންހެނެއް ބަލިވެ އިނީއްސުރެން އޭނަ ބެލެހެއްޓެން ވާނެ، އޭނަ ވިހަންދެން. އަޅުގަނޑުގެ އަމާޒަކަށް ވާނެ އެކަހަލަ ކަންތައްތައް އިނގޭތޯ. މި ސަރުކާރުގަ މި ރައީސް ޖުމްހޫރިއްޔާ އަރިހުގަ މި ވާހަކަތައް އަޅުގަނޑު ދައްކައިފިން. އަޅުގަނޑު ކުރިން، މާ ކުރިން އަދި މި މަގާމަށް އަޅުގަނޑު އައުމުގެ ވެސް ކުރިން. އެބޭފުޅާ ހަމަ މި ވަރަށް ރަނގަޅަށް އަޑުއައްސަވާފަ ވިދާޅުވި ތީ ކުރަންޖެހޭ ކަމެކޭ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑު ޕަބްލިކް ހެލްތް ސިސްޓަމް ގާއިމް ކުރެވިއްޖެ ކަމަށް ވަނީ މިކަހަލަ ކާރިސާއެއްގަވެސް މިގިން ދިމާވާ ކަމެއްގަވެސް މި ޕަބްލިކް ހެލްތް ވަރކަރުންގެ ރޯލް ވަރަށް ބޮޑުވާނެ. އެމީހުން ޓްރޭން ކޮށްލީމަ ދެން އެކަންތައްތައް ހިނގަން ފަށާނެ. މިހާރު މިފަހަރު އަޅުގަނޑުމެންނަށް ދިމާ އެންމެ ބޮޑު ގޮންޖެހުމަކީ ތަމްރީނު ވެފަ ތިބި މީހުން ނެތީމަ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ ސަރުކާރު ނިމިގެން ދާއިރު ދެން އެކަމެއް ނޯންނާނެ. އަޅުގަނޑުމެން އެކަހަލަ ކަންތައްތަކަށް ކުރިމަތި ދެވޭ ވަރުގެ އިންތިޒާމްތަކެއް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ރާވާނަން. އަޅުގަނޑު މަޤްޞަދަކީ އެއީ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މިނިސްޓަރ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ހަމަ ވަގުތުކޮޅެއް ހުސްކޮށްލަދެއްވާތީ ހިއްސާކޮށްލެއްވި މައުލޫމާތުތަކަށްޓަކާ. އަދި އަޅުގަނޑުމެންގެ ޓީމްގެ ފަރާތުން ވެސް އެދެނީ ހަމަ ހެލްތް މިނިސްޓްރީގެ މަސައްކަތްތަކަށް އިތުރު ކާމިޔާބީއާ ފުރިހަމަކަން ލިބިގެން ދިޔުން އިނގޭތޯ. އާދެ، ހެލްތް މިނިސްޓްރީގެ ކަންތައްތަކަށް ސަރުކާރު ހުރިހާ ދާއިރާތަކުން ވެސް ވަރަށް ބޮޑަށް ތާއީދު ކުރައްވާ. ވަރަށް ބޮޑަށް އަޅުގަނޑަށް އެހީތެރިކަން ދެއްވާނެ އިނގޭތޯ. އަޅުގަނޑަށް ޔަގީން. އެހެންވީމަ އެއީ އެގޮތަށް އިރާދަކުރެއްވިއްޔާ ރަނގަޅަށް ދާނެ ކަމެއް އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، އަޅުގަނޑުމެން ހެލްތް މިނިސްޓަރ މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހަމަ މި ހިއްސާކޮށްލީ ފާއިތުވެދިޔަ 2 އަހަރުގެ މި މުއްދަތުގެ ތެރޭގަ ހާއްސަކޮށް ސިއްހީ ދާއިރާއިން ސަރުކާރުން މި ކަނޑައަޅުއްވާފައިވާ އަމާޒުތައް ވާސިލުވުމުގަ މި ހޯދިފަހުރި ކުރިއެރުންތަކާ ކާމިޔާބީއާ ގުޅޭގޮތުން. އުއްމީދުކުރަން ހަމަ ބެލުންތެރިންނަށް ބޭނުންތެރި މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.